續來看台南一个男子，因為土地買賣糾紛去告對方，但是無起訴，伊誠不滿，怎改編著五條的老歌，佇咧網路頂來發表，來剾洗著檢察官收紅包，結果予台南的檢察官以誹謗罪來起訴。法官認為，這个歌會予一般的社會大眾對檢察官產生著負面的評價，所以一審共判5個月。男子不服，閣來上訴。二審的法官嘛認為，確實會來拍歹著檢察官的名聲，所以維持原判。那草手拋在腦後。大聲唱歌，唱的是真有名的老歌曲。我恨你，就這樣獨自。毋過這歌詞敢若無仝款，閣來一首老歌《可憐亂花再會吧》。雖然是無願意。仝款的旋律，煞攏是無仝款的歌詞。改編歌曲的是這位捌參選台南市立委的劉清田，因為一件土地買賣官司，不滿案件無予起訴結果，就來改編歌詞，強替檢察官收紅包，佇咧社群媒體發表，予告誹謗罪閣予起訴，一審予判刑五個月，伊閣再上訴，高等法院台南分院法官審理，感覺查埔人的言論，確實對歌曲內底所講著的審理人和檢察官會拍歹𪜶的名聲，所以維持原判。發表比較具體的文字，還有歌詞的部分，吼，認為這部分還是維持一審啊有罪認定。對判決的結果，劉清田仝款真不滿，嘛共會當鼻仔摸咧，無奈接受。我不會下架，因為我在做功德，因為我要讓這些司法惡官們知道有人在盯着他們的犯罪行為。毋過對於改編創作歌曲，劉清田嘛是感覺這是言論自由，未來嘛是可能會用仝款的方式寫歌來替家己發聲。 Hello，我是蔣新梅，想要搶先掌握最及時的新聞資訊嗎？趕快訂閱、按讚、開啟小鈴鐺，鎖定華視新聞 YouTube 頻道。